돗자리 갖고 와서 불쌍하지. 그때는 왔을 때 여기가 비가 와서 이게 너무 힘들어. 다른 사람한테 알려주기 싫으니까 알려줘야지. 그래야 사장이 너무 좋아서.
언니 나도 한 번만 뿌려줘. 파쇄석이가 아프다. 돗자리를 깔려면 그쪽에다 깔아. 아니 파쇄석이라 아프다. 조그만한 거못 끼겠어. 아니 산발이야? 그렇게 짧나요? 이렇게 짧은가? 할머니 왜 이렇게 웃어? 나무끼리 누워있는데 나무가 백 시원해? 시원해? 안 시원해? 시원해.